హాయ్ అండి. మీ దగ్గర ఉన్నటువంటి సెకండ్ హ్యాండ్ ట్రాక్టర్లు గానీ, ట్రాక్టర్‌కి సంబంధించిన ఇంప్లిమెంట్లు గానీ ఏవైనా సరే స్క్రీన్‌పై కనిపిస్తున్న మా వాట్సాప్ నెంబర్‌కి పంపించండి. వాటిని మేము ఫ్రీగా ప్రమోట్ చేస్తాము. అదేవిధంగా ఈరోజు మనం సేల్‌కి పెట్టిన ట్రాక్టర్ వచ్చేసి స్వరాజ్‌లో 717 మినీ ట్రాక్టర్ అండి. సింగిల్ పిస్టన్ ట్రాక్టర్. దీని హార్స్ పవర్ వచ్చేసి 15 హార్స్ పవర్ అండి. బ్యాక్ టైర్ వచ్చేసి ఒక 70% ఉంది. ఫ్రంట్ టైర్లు కూడా 70% అయితే ఉన్నాయండి. ట్రాక్టర్‌లో ఎటువంటి రిపేర్ అయితే లేదండి. ట్రాక్టరు, కల్టివేటరు ఈ 2 అయితే సేల్‌కి పెట్టడం అయితే జరిగింది. అదేవిధంగా ఈ ట్రాక్టర్ పేపర్లు గానీ అన్నీ క్లియర్‌గా ఉన్నాయని కస్టమర్ అయితే చెప్పారు. ఈ ట్రాక్టర్‌కి సంబంధించి ఎటువంటి ఫైనాన్స్ కూడా లేదని చెప్పి కస్టమర్ అయితే చెప్పారండి. ఈ ట్రాక్టర్ ఉన్న లొకేషన్ వచ్చేసి పల్నాడు జిల్లా క్రోసూరు మండలం పెరగపాడు విలేజ్‌లో అయితే ఈ ట్రాక్టర్ సేల్‌కి పెట్టడం అయితే జరిగిందండి. ఈ ట్రాక్టర్‌కి కస్టమర్ చెప్తున్న రేటు వచ్చేసి రూ. 1,60,000 అయితే చెప్తున్నారండి. రేటు ఫిక్స్డ్ రేట్ అయితే కాదు. చూసైతే మాట్లాడుకోవచ్చు. కస్టమర్‌కి సంబంధించిన కాంటాక్ట్ నెంబర్ కింద డిస్క్రిప్షన్‌లో ఇవ్వబడింది. కాల్ చేసి రేట్ అయితే మాట్లాడుకోవచ్చండి.